1. 이른 아침의 여유로움을 즐길 수 있어 감사합니다. 2. 순조롭게 하루 일과를 시작할 수 있어 감사합니다. 3. 오늘도 스스로의 컨디션을 회복하고 돌볼 수 있어 감사합니다. 4. 그들의 역할 덕분에 하루하루 알게 되고 깨닫게 되는 것이 많아 감사합니다. 5. 다짐했던 것들을 꾸준히 실천해 갈 수 있는 힘이 있어 감사합니다. 5. 예전의 나에게 고맙고 감사함을 느낍니다. 감사합니다. 6. 매일매일 격려해주고 힘이 되어주는 소중한 분들께 감사드립니다. 6. 순간순간들이 연습의 기회임을 오늘도 느낄 수 있어 감사합니다. 7. 나도 나를 믿고 신뢰하지 못할 때 나를 믿어주었던 분들께 진심으로 감사합니다. 7. 그저 오늘 하루를 무사히 보내고 있음에 감사합니다. 7. 고맙습니다. 행운입니다. 8. 내이어 맛을 맞이하며 8. 관중인 방문합니다. 9. 만인 angels담역무하는 것입니다. 9. 먼저는지 주행된다